హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు వాయిస్ ఆఫ్ వినీస్ ఛానల్. ఈరోజు నేను టేస్టీగా గ్రేవీగా ఉండే చికెన్ కర్రీని మేము ఎలా చేసుకుంటామో చూపించబోతున్నాను. ఈ గ్రేవీ చికెన్ని మనం రైస్లోకి పుల్కాస్లోకి తీసుకున్న చాలా టేస్టీగా ఉంటుంది. సో ఇది ఎలా చేయాలో చూడడానికి ముందుగా మన ఛానల్లో ఉన్న వీడియోస్ని ఫస్ట్ టైం వాచ్ చేస్తున్నట్లయితే తప్పకుండా వాయిస్ ఆఫ్ వినీస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని లైక్ చేస్తారని ఆశిస్తున్నాను. ఇప్పుడైతే మన రెసిపీలోకి వెళ్ళిపోదాము. ఇక్కడ నేను కేజీ చికెన్ని మంచిగా వాష్ చేసుకొని తీసుకున్నాను. అందులోకి నేను 1.5 టేబుల్ స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నాను. ఆ తర్వాత వచ్చేసి కొంచెం పసుపుని నేను వేసుకుంటున్నాను. తర్వాత వచ్చేసి గరం మసాలా పౌడర్ని అయితే నేను ఇక్కడ ఇందులో యాడ్ చేసుకుంటున్నాను. ఈ గరం మసాలా పౌడర్ హోమ్ మేడ్. ధనియాలు, దాల్చిన చెక్క, అలాగే లవంగాలు లైట్గా హీట్ చేసి వాటిని నేను గ్రైండ్ చేసుకున్నాను. తర్వాత కారం నేను ఇక్కడైతే ఒక 3 టేబుల్ స్పూన్స్ వేసుకున్నాను. మిగిలింది కర్రీ చేసే టైంలో నేను మళ్ళీ వేస్తాను, అప్పుడు మీకు ఒకసారి చెప్తాను. తర్వాత సాల్ట్, టేస్ట్కి తగిన సాల్ట్, తర్వాత ఒక లెమన్ని నేనైతే ఇందులో స్క్వీజ్ చేస్తున్నాను. మనం చికెన్ కర్రీ చేయడానికి ముందుగా మ్యారినేట్ చేసి పెట్టుకుంటే చాలా టేస్టీగా ముక్కలకి ఫ్లేవర్స్ అన్నీ పడతాయి. ఆ తర్వాత నేను ఒక 3 స్పూన్స్ కర్డ్ తీసుకున్నాను. పెరుగు మీగడ వేసుకుంటే చాలా టేస్టీగా ఉంటుంది, అలాగే మనకి కర్రీ కూడా చాలా గ్రేవీగా వస్తుంది. ఆ తర్వాత నేను చికెన్ మసాలా వేస్తున్నాను. ఆచి చికెన్ మసాలా ఉంది కదా, సో అదైతే నేను ఇక్కడ వేస్తున్నాను. ఒక 1/2 టేబుల్ స్పూన్ తీసుకున్నాను. అది వేసేసిన తర్వాత వీటన్నిటిని మనము చేత్తో బాగా మనం మిక్స్ చేసినట్లయితే ప్రతి ముక్కకు ఆ ఫ్లేవర్స్ అన్నీ పట్టి చాలా టేస్టీగా ఉంటుంది. స్పూన్తో కూడా మిక్స్ చేసుకోవచ్చు, బట్ చేత్తో అయితే ముక్క లోపల దాకా వెళ్తాయి ఫ్లేవర్స్ అన్నీ. ఇట్లా మనం కలిపి పెట్టుకున్న తర్వాత దీనిపైన నేనైతే ఆయిల్ కూడా వేసి మరొకసారి మిక్స్ చేసి ఫ్రిడ్జ్లో మనము 2 అవర్స్ అలా పెట్టుకోవచ్చు. టైం లేకపోతే 1 అవర్ అయినా కంపల్సరీ ఫ్రిడ్జ్లో ఉంచితేనే ఆ ముక్కలన్నిటికీ కూడా ఈ ఫ్లేవర్స్ బాగా పడతాయి అన్నమాట. చాలా టేస్టీగా ఉంటుంది, ముక్క కూడా చాలా సాఫ్ట్గా ఉంటుంది తినడానికి. సో ఇట్లా మిక్స్ చేసుకుని మనం దీన్ని లిడ్ పెట్టేసుకొని ఫ్రిడ్జ్లో పెట్టేసుకోవాలి. ఒక 2 అవర్స్ తర్వాత మనం దీన్ని తీసుకుని అప్పుడు చికెన్ కర్రీ చేసుకోవాలి. సో అది చేయడానికి ముందుగా మనం ఒక జార్ తీసుకొని ఒక మీడియం సైజ్ ఆనియన్, 3 గ్రీన్ చిల్లీస్ని, ఒక మీడియం సైజ్ టొమాటోని తీసుకొని మనం జార్లో అయితే యాడ్ చేసుకోవాలి. వాటిని పీసెస్ కట్ చేసుకొని ఆ తర్వాత వచ్చేసి కొంచెం కొబ్బరి, ఇక్కడ మీకు ఎండు కొబ్బరి అయినా పచ్చి కొబ్బరి ఏదైనా వేసుకోవచ్చు. సో నేనైతే ఇప్పుడు మీరు చూస్తున్నారు కదా, అంత కొబ్బరి మాత్రం నేను తీసుకున్నాను. దాన్ని నేను పీసెస్ కట్ చేసుకొని జార్లోకి తీసుకున్నాను. మనం ఆల్రెడీ చికెన్ని మనం మ్యారినేట్ చేసేటప్పుడు ఒక 1.5 టేబుల్ స్పూన్ చికెన్లోకి మనం అల్లం వెల్లుల్లి తీసుకున్నాం కదా, ఇప్పుడు నేను ఒక టేబుల్ స్పూన్ అల్లం వెల్లుల్లి తీసుకున్నాను. ఆ తర్వాత అగైన్ అక్కడ ఒక స్పూన్ గరం మసాలా వేసాం కదా, ఇందులో ఒక స్పూన్ గరం మసాలా వేస్తున్నాను. మళ్ళీ ఇందాక 1/2 టేబుల్ స్పూన్ మనం ఆచి చికెన్ మసాలా వేసాం కదా మ్యారినేట్ చేసేటప్పుడు, ఇక్కడ మసాలా మనం గ్రైండ్ చేసుకునేటప్పుడు ఒక 1/2 టేబుల్ స్పూన్ అగైన్ నేను వేస్తున్నాను. వాటిని ఒకసారి గ్రైండ్ చేసి కొంచెం కొత్తిమీర వేసుకున్నాను. అది గ్రైండ్ చేసిన తర్వాత జస్ట్ ఒక 5 క్యాష్యూ నట్స్ అంటే జీడిపప్పును కూడా వేసుకుంటున్నాను. తర్వాత ఒక 3 మిరియాలు నేను క్రష్ చేసి ఇందులో అయితే యాడ్ చేసుకుంటున్నాను. వీటన్నిటిని మనము కలిపి ఒకసారి గ్రైండ్ చేసుకున్న తర్వాత మనకి మంచిగా పేస్ట్ అయితే ఇట్లా ఉండింది. ఈ పేస్ట్ని మనం ఇప్పుడు ఒక ప్యాన్ పెట్టుకొని ఆ ప్యాన్లో మనకి కావాల్సినంత ఆయిల్, అంటే నేను అంత ఎక్కువ ఆయిల్ అయితే వేయను, బట్ మీకు ఎంత అవసరమో అంత ఆయిల్ వేసుకొని తర్వాత నేను ఒక అంగుళం దాల్చిన చెక్క ముక్క, ఒక బిర్యానీ ఆకు, తర్వాత 2 లవంగాలు అయితే నేను ఆయిల్లో వేస్తాను. ఎంత మంచి ఫ్లేవర్ ఉంటుందో ఇవి కర్రీలో యాడ్ చేయడం వల్ల. తప్పకుండా మీరు ఫ్లేవర్ కోసం వీటిని అయితే ఆయిల్లో యాడ్ చేసుకోండి. ఆ తర్వాత మనము గ్రైండ్ చేసి పెట్టుకున్న ఈ మసాలా పేస్ట్ మొత్తాన్ని కూడా ఆయిల్లో వేసేసి మంచిగా ఫ్రై చేసుకోవాలి. ఆ మసాలాల నుండి ఆయిల్ బయటకు వచ్చేలాగా, అంటే ఇట్లా ఉన్నప్పుడు మనము అది బాగా మసాలా వేగిందని చెప్పేసి మనకు తెలుస్తుంది అనమాట. ఆ తర్వాత మనం మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ అయితే ఇప్పుడు నేను ఫ్రిడ్జ్లో నుంచి తీసుకొచ్చాను. దీన్ని మనము ఆ వేగిన మసాలాలో అయితే మనం యాడ్ చేసేసుకొని వాటర్ అప్పుడే వేయకూడదండి, జస్ట్ ఇది వేసి మనం సిమ్లో పెట్టుకోవాలి. చికెన్ ఎప్పుడైతే మనం వేసామో ఇప్పుడు మనం సిమ్లో పెట్టుకొని లిడ్తో కవర్ చేయాలి. ఒకసారి మొత్తం ఆ మసాలాలో దీన్ని బాగా మిక్స్ చేసుకుంటూ ఉండాలి. సిమ్లో పెట్టి లిడ్ పెట్టేసిన తర్వాత మనకి చికెన్లో నుంచి వాటర్ వస్తాయి. ఆ వాటర్తోనే చికెన్ కుక్ అవ్వాలి.
ఒక 5 మినిట్స్ తర్వాత నేను లిడ్ ఓపెన్ చేస్తే నాకు ఇట్లా ఉండింది. ఇప్పుడు నేను అందులోకి ఒక 3 స్పూన్స్ కారం వేస్తున్నాను, టేబుల్ స్పూన్స్. ఇందాక మనము మ్యారినేట్ చేసేటప్పుడు కొంచెం కారం వేసుకున్నాం కదా, ఇక్కడ నేను ఒక 3 టేబుల్ స్పూన్ కారం వేస్తున్నాను. మీకు మ్యారినేట్ చేసినప్పుడు వేసుకున్న కారం సరిపోతే ఇక్కడ వేసుకోవాల్సిన అవసరం లేదు. నాకు అక్కడ కొంచెం తగ్గింది నేను టేస్ట్ చూస్తే, సో అందుకోసమని నేను ఇక్కడ మళ్ళీ వేసాను. కారం వేసి ఒకసారి మొత్తం మిక్స్ చేసేసుకొని అగైన్ మనం లిడ్తో కవర్ చేసేసి సిమ్లోనే కుక్ చేసుకోవాలి. ఆ తర్వాత మనకు వచ్చేసి వాటర్ అందులో నుంచి వస్తాయి. అగైన్ నేను ఒక 10 మినిట్స్ తర్వాత ఓపెన్ చేసి ఇట్లా ఉంది. నేను ఇక్కడ కాశ్మీరీ చిల్లీ పౌడర్ వేసుకున్నాను, ఎందుకంటే మనకు అది మంచి కలర్ ఉంటుందన్నమాట, సో అందుకోసం. ఆ తర్వాత నేను మళ్ళీ ఒక 15 మినిట్స్ తర్వాత ఓపెన్ చేసి చూస్తే మనకు అందులో నుండి వాటర్ అయితే ఇట్లా వచ్చాయన్నమాట. చికెన్లో నుంచి వచ్చినటువంటి వాటరే, బట్ సిమ్లో ఉంటేనే ఈ వాటర్ వస్తాయి, హైలో పెడితే వాటర్ రావు. సో వాటితోనే నేను కుక్ చేస్తున్నాను. చూడండి, అసలు మనకి బాగా గ్రేవీగా కనిపిస్తుంది కదా మన చికెన్ అయితే. సో ఈ విధంగా కుక్ అయిన తర్వాత ఒకసారి చికెన్ పీస్ పట్టుకొని చూడండి, అంటే బోన్ ఉన్న చికెన్ పీస్ పట్టుకుంటే మీకు అది కుక్ అయిందో లేదో తెలుస్తుంది. కుక్ అవ్వలేదు అనిపిస్తే కనుక, వాటర్ తక్కువగా ఉంటే కనుక ఒక టీ గ్లాస్ ఆఫ్ వాటర్ వేసి మళ్ళీ కుక్ చేయండి మీరు. నాకైతే ఇక్కడ అగైన్ వాటర్ వేయాల్సిన అవసరం లేదు. సో మన టేస్టీ చికెన్ అయితే రెడీ అయిపోయింది. కన్సిస్టెన్సీ మీరు ఎలా తింటారో ఆ స్టేజ్లో మీరు స్టవ్ ఆఫ్ చేసుకుంటే సరిపోతుంది. అంటే రోటీస్లోకి వీటిలోకి కావాలంటే మనకు కొంచెం గ్రేవీగా, లైక్ మరీ థిక్ లిక్విడ్గా ఉంటే మనకు అందులోకి అంతగా సెట్ అవ్వదు కదా రోటీస్లోకి. మీకు కన్సిస్టెన్సీ ఎలా కావాలో చెక్ చేసుకొని స్టవ్ ఆఫ్ చేసుకోండి. సో మన టేస్టీ గ్రేవీ చికెన్ కర్రీ అయితే రెడీ అయిపోయింది. తప్పకుండా మీరు కూడా ఇలా ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. And I request you all, please subscribe Voice of Winnie channel and like our videos regularly. Thank you once again.